내 가장 친한 친구의 남편. 절대 선을 넘어서는 안 되는 사람이었다. 그런데 그날 밤, 그는 내 집 초인종을 눌렀다. 비에 젖은 그의 얼굴을 보는 순간부터 무너지는 소리가 들려왔다. 남편이 야근을 나간 밤, 집안은 평소보다 더 고요했다. 거실에 앉아 책을 펼쳤지만 눈은 글자를 따라가지 못했다. 창밖에선 빗방울이 유리창을 두드리며 울렸다. 심장은 괜히 두근거렸고 나는 자꾸만 시계를 바라봤다. 그때였다. 딩동. 현관 초인종 소리가 고요를 깨뜨렸다. 이 시간에 누굴까? 조심스럽게 인터폰을 켰다. 화면에는 낯익은 얼굴이 잡혔다. 내 가장 친한 친구의 남편. 우산은 소용없다는 듯 젖어 있었고 머리카락 끝에서 물방울이 뚝뚝 흘렀다. 나는 순간 얼어붙었다. 왜 여기에? 잠시 망설이는 내게 그의 목소리가 들려왔다. 늦게 찾아와 죄송합니다. 지난번에 두고 간 지갑 찾아갈 수 있을까요? 나는 결국 도어락을 열었다. 철컥 문이 열리자 차가운 빗바람과 함께 그의 모습이 들어왔다. 현관 앞에서 그는 젖은 셔츠를 가볍게 털며 미소를 지었다. 비가 이렇게 올 줄 몰랐네요. 잠시만 들어가도 될까요? 나는 머뭇거리다 고개를 끄덕였다. 네, 들어오세요. 그는 조심스럽게 신발을 벗고 거실로 들어섰다. 나는 수건을 꺼내 건넸다. 얼른 닦으세요. 감기 걸리겠어요. 그는 감사하다는 듯 웃으며 머리를 닦았다. 평범한 방문처럼 보였지만 공기 속엔 묘한 긴장이 감돌고 있었다. 우리는 거실에 마주 앉았다. 그는 내가 건네준 지갑을 집어들며 말했다. 번거롭게 해서 죄송합니다. 나는 고개를 끄덕이며 웃었다. 아, 다행이네요. 혹시 못 찾을까 걱정했어요. 평범한 대화였지만 나는 이상하게 숨이 가빠졌다. 빗소리가 창문을 세차게 두드리며 방 안을 더욱 고요하게 만들었다. 나는 부엌으로 가 따뜻한 차를 준비했다. 컵을 건네는 순간 우리의 손끝이 스쳤다. 순간 심장이 철렁 내려앉았다. 그는 급히 손을 거두며 말했다. 죄송합니다. 제가 덤벙대서. 나는 억지 미소를 지었다. 아니에요. 제가 괜히 놀랐네요. 짧은 순간이었지만 온몸이 떨렸다. 그건 단순한 우연이었을까? 아니면 시작일까? 안 돼. 그는 내 친구의 남편이야. 이건 선을 넘어서는 거야. 나는 스스로를 다그쳤다. 하지만 손끝에 남은 온기와 촉촉히 젖은 그의 눈빛은 쉽게 사라지지 않았다. 남편이 없는 이 집의 고요와 빗소리 모든 게 나를 흔들고 있었다. 그가 자리를 정리하며 일어섰다. 늦었네요. 이만 가보겠습니다. 나는 현관까지 배웅했다. 문이 닫히는 순간까지 빗속으로 사라지는 그의 뒷모습에서 눈을 뗄 수 없었다. 그날 밤 침대에 누웠지만 쉽게 잠들 수 없었다. 심장은 여전히 빠르게 뛰었고 머릿속은 뒤엉켜 있었다. 나는 속삭였다. 내 가장 친한 친구의 남편. 그날 밤 내 집에 들어온 순간 무너진 선이 시작되고 있었다. 그는 지갑만 챙기고 돌아갔어야 했다. 하지만 빗줄기는 멈추지 않았고 평범한 대화였지만 이미 마음은 흔들리고 있었다. 그가 지갑을 손에 쥐며 말했다. 이제 안심이 되네요. 늦었으니 가봐야겠죠. 그러나 창밖에서는 여전히 폭우가 쏟아지고 있었다. 천둥까지 울리자 그는 멋쩍게 웃었다. 비가 좀 잠잠해질 때까지 잠시만 있어도 괜찮을까요? 나는 잠시 머뭇거리다 고개를 끄덕였다. 네, 괜찮아요. 금방 그칠 거예요. 그러나 심장은 더 빠르게 뛰고 있었다. 우리는 소파에 마주 앉았다. 텔레비전을 켰지만 화면 속소리는 귀에 들어오지 않았다. 창문을 두드리는 빗소리만이 방 안을 채웠다. 그가 먼저 말을 꺼냈다. 요즘 많이 바쁘죠? 나는 어색하게 웃으며 대답했다. 네. 회사 일 때문에 늘 정신이 없더라고요. 겉으로는 평범한 대화였다. 하지만 말과 말 사이에 흘러내리는 침묵이 더 크게 다가왔다. 그가 테이블 위에 놓인 리모컨을 집어 내게 건네주었다. 순간 손끝이 다시 스쳤다. 나는 손을 움찔하며 거두려 했지만 그는 잠시 멈췄다. 찰나의 순간이었지만 숨이 막힐 만큼 길게 느껴졌다.
죄송합니다. 그가 먼저 말했지만 목소리는 낮게 떨리고 있었다. 나는 억지 미소를 지었다. 괜찮아요. 저도 덜렁대서. 대화는 끝났지만 심장은 멈추지 않았다. 이건 단순한 우연일 뿐이야. 그는 내 친구의 남편이고 난 그저 호의를 베풀고 있는 것뿐이야. 나는 스스로를 다그쳤다. 그러나 또 다른 목소리가 귓가에 속삭였다. 왜 자꾸 시선이 겹치는 걸까? 왜 손끝의 떨림이 이렇게 오래 남는 걸까? 차를 다시 데우며 나는 대화를 이어갔다. 비가 이렇게 오면 괜히 더 쓸쓸해지네요. 그는 내 말을 곱씹듯 바라보다가 대답했다. 맞아요. 혼자 있을 땐 더 그렇죠. 그의 시선이 내 눈을 깊게 파고들었다. 나는 급히 차를 내려다보며 웃었다. 하지만 손끝은 여전히 떨리고 있었다. 비는 쉽게 그치지 않았다. 우린 계속해서 대화를 이어갔지만 마음속에선 다른 소리가 울리고 있었다. 나는 속삭였다. 내 가장 친한 친구의 남편. 그와 나눈 대화는 평범해 보였지만 이미 경계선은 흔들리고 있었다. 우린 끝까지 모른 척하려 했다. 하지만 폭우가 쏟아지던 그날 밤, 감춰왔던 고백은 결국 촛불 앞에서 드러나고 말았다. 거실 창문 너머로 비가 더 세차게 쏟아졌다. 유리창에 부딪히는 소리는 마치 두근거리는 내 심장 소리를 대신하는 듯했다. 그는 소파에 앉아 지갑을 쥔 채 멍하니 빗줄기를 바라보고 있었다. 나는 부엌에서 컵을 씻으며 그를 보지 않으려 애썼다. 하지만 시선은 자꾸 그에게 향했다. 천둥 소리가 크게 울린 뒤 순간 퍽 소리와 함께 불이 나갔다. 집안은 순식간에 어둠에 잠겼다. 괜찮으세요? 그가 낮게 물었다. 나는 손전등을 찾으려 했지만 서랍엔 작은 초 한 개뿐이었다. 성냥에 불을 붙이자 희미한 촛불이 거실 한가운데를 비췄다. 촛불 불빛에 드러난 그의 얼굴은 낯설면서도 익숙했다. 젖은 머리카락에서 떨어지는 물방울, 진지하게 굳은 눈빛. 심장은 다시 한번 크게 요동쳤다. 우린 촛불 하나를 사이에 두고 마주 앉았다. 창밖은 폭우와 천둥, 실내는 정적과 심장 박동. 그가 낮게 물었다. 혼자 있어도 괜찮으세요? 나는 목이 메어 겨우 대답했다. 괜찮아요. 그런데 오늘따라 유난히 조용하네요. 짧은 대화였지만 서로의 눈을 피하지 못했다. 침묵은 오히려 대화보다 더 많은 것을 말해주고 있었다. 그가 내게 따뜻한 물이 담긴 컵을 내밀었다. 나는 손을 뻗었고 손끝이 그의 손등을 덮쳤다. 짧은 순간이었지만 이번엔 아무도 손을 거두지 않았다. 내 숨은 막히고 심장은 터질 듯 뛰었다. 나는 속삭였다. 이런 게 단순한 우연일까요? 그의 눈빛이 크게 흔들렸다. 아니에요. 나도 알아요. 이건 더 이상 우연이 아니에요. 촛불이 흔들리며 벽에 그림자를 드리웠다. 그가 낮게 속삭였다. 처음엔 그냥 친구의 아내일 뿐이었어요. 하지만 자꾸만 눈길이 갔습니다. 오늘도 이렇게 와서는 안 된다는 걸 알면서도 오고 말았네요. 나는 심장이 멈출 것처럼 떨렸다. 저도 모른 척했을 뿐이에요. 매번 흔들리면서도 감추고만 있었어요. 고백이 끝나자 방 안엔 더 큰 정적이 내려앉았다. 밖의 폭우는 멈출 기미가 없었고 촛불은 위태롭게 흔들리고 있었다. 그가 천천히 몸을 기울였다. 숨결이 겹쳤다. 나는 눈을 감았다. 그리고 우리의 입술이 닿았다. 짧지만 치명적인 순간. 따뜻하면서도 차가운 갈망과 죄책감이 뒤섞인 입맞춤. 나는 거부하지 못했다. 오히려 오래도록 묻어두었던 내 마음이 터져나왔다. 안 돼, 그는 내 친구의 남편이야. 그런데 왜 이렇게 따뜻하지? 입술이 떨어지자 나는 얼굴을 두 손으로 감쌌다. 안 돼요, 이건 잘못된 거예요. 목소리는 떨렸고 눈에는 눈물이 맺혔다. 그는 힘겹게 숨을 몰아쉬며 말했다. 알아요. 그런데 이미 늦었어요. 당신을 보고 있으면 멈출 수가 없어요. 그의 목소리는 칼처럼 내 마음을 갈랐다. 나는 차갑게 떨리는 손끝을 꽉 움켜쥐었다. 창밖 폭우는 여전히 그칠 기미가 없었다. 촛불은 위태롭게 흔들렸고 내 눈빛은 이미 무너지고 있었다. 나는 속삭였다. 내 가장 친한 친구의 남편. 그날 밤 내 집에서 드러난 고백은
결국 내 삶을 무너뜨리고 있었다. 그날 밤 이후 우린 아무 일 없던 듯 웃었다. 그러나 일상 속 작은 균열은 점점 더 깊어지고 있었다. 세상은 그렇게 쉽게 우리를 놔주지 않았다. 폭우와 고백의 밤이 지나고 창밖의 하늘은 맑아졌지만 내 마음은 여전히 흐렸다. 거울 속 내 얼굴은 아무렇지 않은 척 평온해 보였지만 눈빛은 흔들리고 있었다. 나는 스스로에게 속삭였다. 그냥 꿈일 뿐이야. 그렇게 되뇌며 일상으로 돌아가려 했지만 머릿속은 여전히 촛불 앞에서의 고백과 입맞춤으로 가득했다. 며칠 동안 그는 연락하지 않았고 나도 애써 잊으려 했다. 남편과 함께 저녁을 먹고 친구와 통화를 하며 겉으로는 아무 일 없는 듯 웃었다. 그러나 사소한 순간마다 균열이 드러났다. 남편이 웃는 얼굴로 고맙다라고 말할 때 나는 그 웃음 뒤에서 죄책감에 숨이 막혔다. 들켜서는 안 돼. 절대로. 그럼에도 불구하고 심장은 여전히 요동치고 있었다. 운명처럼 우리는 다시 마주쳤다. 친구가 주최한 작은 모임이었다. 나는 아무렇지 않은 척 자리에 앉았지만 그가 들어오는 순간 공기 전체가 달라졌다. 그는 내 옆자리에 앉지 않았고 대화에선 나를 특별히 부르지도 않았다. 하지만 그의 시선이 잠시 스치기만 해도 내 심장은 크게 요동쳤다. 사람들이 흩어져 각자 대화를 나누던 순간 우리는 우연처럼 마주 서게 되었다. 그가 낮은 목소리로 말했다. 잘 지내셨나요? 나는 웃음을 지으며 대답했다. 네, 잘 지내요. 당신은요? 평범한 인사였지만 그 속엔 말로 할 수 없는 떨림이 담겨 있었다. 잔을 주고받는 순간 또다시 손끝이 스쳤다. 짧았지만 전날 밤의 기억이 그대로 되살아났다. 주위에는 아무도 눈치채지 못했지만 우리 둘만은 알고 있었다. 이 순간이 단순한 우연이 아니라는 것을. 안 돼. 이건 끝났어야 해. 그날 밤이 마지막이었어야 해. 하지만 마음은 거짓말을 하지 않았다. 그와 마주친 순간 내 안의 불꽃은 다시 타올랐다. 나는 스스로를 다그쳤다. 평범하게 웃어. 아무 일 없는 것처럼. 그래야만 해. 모임이 끝나고 그는 조용히 자리를 떠났다. 나는 그 뒷모습을 바라보며 숨을 삼켰다. 창밖에는 다시 빗방울이 흩날리기 시작했다. 나는 속으로 속삭였다. 겉으론 평온했지만 다시 마주친 순간 균열은 더 깊어지고 있었다. 언젠가 이 비밀이 드러나는 순간 모든 것이 무너질 것이다. 모임이 끝난 뒤 그는 돌아갔고 나는 집으로 향했다. 아무 일 없던 듯 웃었지만 내 안은 이미 무너져 있었다. 그날 밤 이후 우리는 서로의 비밀을 감춘 채 살아가고 있었다. 며칠 뒤 나는 평소처럼 남편과 식탁에 앉아 있었다. 남편은 즐겁게 직장 이야기를 늘어놓았고 나는 맞장구를 치며 웃었다. 그러나 내 마음속엔 여전히 모임에서의 순간이 남아 있었다. 그와 스쳤던 손끝, 짧은 눈빛, 낮게 속삭였던 인사, 모든 것이 또렷하게 되살아났다. 아무 일도 없었던 것처럼 행동해야 해. 나는 억지로 미소를 지으며 국을 떠냈다. 하지만 손끝은 여전히 미세하게 떨리고 있었다. 남편이 방으로 들어간 뒤 나는 홀로 거실에 앉았다. 조용히 흘러나오는 텔레비전 소리, 창문을 두드리는 빗방울 소리, 그 모든 것들이 다시 그를 떠올리게 했다. 왜 또 생각나는 거지? 끝난 줄 알았는데 내 안에서 또 다른 목소리가 속삭였다. 끝난 게 아니야. 내가 숨기고 있을 뿐이야. 나는 눈을 감고 고개를 저었지만 불안은 사라지지 않았다. 며칠 뒤 우연처럼 그는 다시 내 앞에 나타났다. 남편과 함께한 자리였다. 그는 내 친구의 남편으로서 태연하게 웃고 있었고 나 역시 아무 일 없는 듯 담담한 척 미소를 지었다. 그러나 반찬을 건네던 순간 그의 손끝이 내 손을 스쳤다. 짧고 은밀한 떨림. 주위에 누구도 눈치채지 못했지만 내 심장은 크게 요동쳤다. 집으로 돌아온 뒤 나는 거울 앞에 섰다. 겉으로는 평온한 얼굴이었지만 눈빛은 이미 무너져 있었다. 나는 두 손으로 얼굴을 감싸며 속삭였다. 아무도 모른다. 남편은 여전히 다정하고 친구는 나를 믿는다.
하지만 나와 그의 떨림은 감춰지지 않았다. 창밖에서는 다시 빗방울이 흩날리고 있었다. 나는 창문에 기대어 눈을 감았다. 겉으론 평온했지만 그날 밤 시작된 불꽃은 꺼지지 않았다. 언젠가 이 비밀이 드러나는 순간 모든 것이 무너질 것이다.